আজকে সকালবেলায়, আজকে বৈকালী পার্কে কিসের জন্য আপনারা সাধু রামচাঁদ মুর্মুর মূর্তিতে মাল্যদান করলেন? আজকে সাধু রামচাঁদ মুর্মুর 124তম জন্মদিবস। আমরা আদিবাসী ঐক্যমঞ্চের পক্ষ থেকে সাধু রামচাঁদ মুর্মুর তার প্রতিকৃতিতে মাল্যদান এবং এখানে পূজার্চনা করে তার জন্মদিবস উদযাপন করলাম। আপনারা নিশ্চয় জানেন, ইংরেজি 1897 সালের 1লা মে আর বাংলা 1304 16ই বৈশাখ সাঁওতালি সাহিত্য জগতের মহাকবি সাধু রামচাঁদ মুর্মু ঝাড়গ্রাম জেলার শিলদার কাছে কামারবান্দি গ্রামে জন্মগ্রহণ করেছিলেন। তিনি যে উক্তে, যে সময়ে তিনি তার শিক্ষা শুরু করেছিলেন, সেই সময়ে সাঁওতালি মানুষজন শিক্ষার ক্ষেত্রে প্রচণ্ড পিছিয়ে ছিলেন। সেই সময়ে তিনি সাঁওতালি সাহিত্য যেভাবে চর্চা করেছিলেন এবং বিভিন্ন সাহিত্য যেভাবে রচনা করেছেন, আজকে সাঁওতালি সাহিত্য জগৎ তথা বাংলা সাহিত্য জগতে সাধু রামচাঁদ মুর্মুকে মহাকবি হিসাবে চিহ্নিত করা হচ্ছে। এবং আপনারা এটাও জানেন যে আজকে ঝাড়গ্রাম জেলায় সাধু রামচাঁদ মুর্মু নামাঙ্কিত বিশ্ববিদ্যালয় আজকের সরকার, অর্থাৎ মমতা ব্যানার্জির সরকার আমাদের ঝাড়গ্রাম জেলায় তার বিশ্ববিদ্যালয় তৈরি করেছেন। আমরা ঝাড়গ্রামবাসী হিসাবে খুব গর্বিত। তাই সাধু রামচাঁদ মুর্মুর জন্ম, 124তম জন্ম আজকে অত্যন্ত উৎসাহ, ভক্তি এবং শ্রদ্ধা ভরে আমরা উদযাপন করলাম। ᱜᱚᱢᱠᱮ, ᱛᱮᱦᱮᱧ ᱥᱟᱹᱫᱷᱩ ᱨᱟᱢᱪᱟᱸᱫᱽ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱨᱮ ᱵᱳᱭᱠᱟᱞᱤ ᱯᱟᱨᱠ ᱨᱮ ᱪᱮᱫ ᱯᱮ ᱠᱚᱨᱟᱣ ᱠᱮᱫᱟ? ᱛᱮᱦᱮᱧ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱳᱭᱠᱚ ᱢᱚᱧᱪᱚ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱱᱚᱣᱟ ᱥᱟᱹᱫᱷᱩ ᱨᱟᱢᱪᱟᱸᱫᱽ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱟᱹᱰᱤ ᱢᱟᱹᱱ ᱟᱨ ᱜᱚᱨᱚᱵᱽ ᱥᱟᱞᱟᱜ ᱱᱚᱣᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮᱱᱟᱜ ᱵᱳᱭᱠᱟᱞᱤᱠ ᱯᱟᱨᱠ ᱨᱮ ᱢᱟᱱᱟᱣ ᱦᱩᱭᱮᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱥᱮᱛᱟᱜ ᱨᱮ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱡᱟᱜ ᱢᱩᱴᱷᱟᱹᱱ ᱨᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱮᱢ ᱪᱟᱞ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤ ᱥᱟᱹᱜᱩᱱ ᱮᱱᱟ᱾ ᱟᱵᱚ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱵᱟᱰᱟᱭᱟ, ᱪᱟᱞᱟᱣᱮᱱ ᱟᱹᱰᱤ ᱯᱟᱹᱦᱤᱞ ᱨᱮ 1304 ᱥᱟᱞ ᱨᱮᱭᱟᱜ 16ᱭ ᱵᱳᱭᱥᱟᱠᱷ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱭᱤᱡ ᱡᱟᱦᱟᱸᱭ ᱢᱚᱦᱟᱠᱚᱵᱤ ᱥᱟᱹᱫᱷᱩ ᱨᱟᱢᱪᱟᱸᱫᱽ ᱢᱩᱨᱢᱩᱭ ᱡᱟᱱᱟᱢ ᱞᱮᱱᱟ ᱟᱵᱚ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱠᱟᱢᱟᱨᱵᱟᱱᱫᱤ ᱟᱹᱛᱩ ᱨᱮ, ᱥᱤᱞᱫᱟᱹ ᱨᱮᱱᱟᱜ ᱥᱩᱨ ᱠᱟᱢᱟᱨᱵᱟᱱᱫᱤ ᱟᱹᱛᱩ ᱨᱮ᱾ ᱩᱱᱤ ᱩᱱ ᱚᱠᱛᱚ ᱨᱮ, ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱨᱮ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱣᱟᱜ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱵᱟᱝ ᱢᱟᱲᱟᱝ ᱛᱟᱦᱮᱸ ᱞᱮᱱᱟ, ᱩᱱ ᱚᱠᱛᱚ ᱨᱮᱜᱮ ᱟᱡ ᱥᱟᱶᱦᱮᱫ ᱨᱮᱭᱟᱜ ᱱᱩᱱᱟᱹᱜ ᱮ ᱪᱟᱨᱪᱟᱣ ᱞᱮᱫᱟ, ᱡᱟᱦᱟᱸ ᱛᱟᱞᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱣᱟᱜ ᱥᱟᱶᱦᱮᱫ ᱨᱮ ᱥᱮ ᱮᱴᱟᱜ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱦᱚᱸ ᱢᱚᱦᱟᱠᱚᱵᱤ ᱢᱮᱱᱛᱮ ᱠᱚ ᱢᱮᱛᱟᱭ ᱠᱟᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱩᱱᱤᱭᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱜᱮ ᱜᱚᱨᱚᱵᱽ ᱥᱟᱞᱟᱜ ᱢᱟᱱᱟᱣ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱡᱟᱜ ᱡᱟᱦᱟᱸ ᱫᱤᱥ ᱦᱩᱫᱤᱥ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ, ᱚᱱᱚᱞ, ᱚᱞ ᱯᱩᱛᱷᱤ ᱮᱢᱟᱱ ᱠᱚᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱯᱟᱥᱱᱟᱣ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ, ᱚᱱᱟ ᱠᱚ ᱜᱚᱴᱟ ᱯᱟᱥᱱᱟᱜ ᱢᱟ, ᱱᱤᱭᱟᱹᱜᱮ ᱫᱤᱥᱟᱹ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱱᱚᱣᱟ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ ᱫᱚ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱮᱱᱟ᱾